ఈ దేవాలయం ఈ దేవాలయం యొక్క పురాణ గాథలు ఏమనగా ఇతిహాసం పురాణాల్లో గౌతముడు, గార్గేయుడు అనే మహర్షులు గర్భరక్షాంబికను కొలిచారన్నది స్థానికుల కథనం. నిద్రవ ముని భార్య వేదిక పిల్లల కోసం ఆమె చేయని పూజలు లేవట. అప్పుడు అటుగా వచ్చిన గౌతమ, గార్గేయులు ఆ దంపతులను గర్భరక్షాంబిక అయిన పార్వతీదేవిని కొలిస్తే మీకు తప్పక సంతానం కలుగుతుందని చెప్పారట. ఆనాటి నుంచి వారిద్దరూ అమ్మవారిని కొలవడం మొదలుపెట్టారట. ఒకరోజు ధ్రువుడు లేని సమయంలో ఊర్ధ్వప ఊర్ధ్వపడ అనే సాధువు ఆశ్రమానికి వచ్చాడట. పనులతో అలసి నడుం వాల్చిన వేదిక ఆయన్ను గమనించలేదు. దాంతో ఆ సాధువు ఆమెను శపించాడట. ఫలితంగా ఆమె